হায় রে, হায় রে, হায়। সর্বনাশ আমার এগু। আমার এগু পাগল অই গেছে। খানো বুড়ায় খানো অয়, খালি খাইতো আর ফাকাইতো। বাপ গো বাপ, কামর খুঁজ নাই, কুন্তা নাই। কথা আটাইয়া হিটাইয়া রাখতায়, আমি মরার বাদে দেখবা ইতা কুন কামো লাগে। দেখরায়নি অবস্থাটা, আমার ঘর দুয়ার ভাঙ্গিয়া উড়িয়ে চুড়িয়ে খাইয়া শেষ অইতরা। খানো রে। ও বেটা, ও রহমত আলী, রহমত আলী রে। ও বাজান, ডাকিলে? আইয়ার, আইয়ার, আইয়ার। ও ভাই, আয় চাই রে বেটা। জি বাজান, কউক চাই। কইতা, কিতা কইতাম, কউক্কা। ওই যে ঘর দুয়ার নষ্ট, ইতার কাম কাজ তুমার লাগবো নি, ইতার দরকার নি তুমার? ইতা আমি পারতাম না রে ভাই, ইতা আমি পারতাম না। আমারে বিদেশ দেও, আমি ইতা বেজাল পারতাম না। ইতা ভাঙ্গা ঘর আমি ফুতিতাম পারতাম না। আমারে বিদেশ দেও, আমি পাকার ঘর দরজা বানাই। হ্যাঁ। ইতা মানষর দেখো চাই সারাত ঘর দরজা আছে পাকার, আমার মাটির ঘর। আগো সারা জীবন রইতাম, আমার পোশাকে কয় নি আমি অতাত রইতাম। আমারে বিদেশ দেও তুমি। আমি ইতা বুঝতাম না, না সারাটা ভাঙ্গিলিমু এবলা বাইরে গিয়া। হুনো চাই। জিয়া, কউক্কা। বিদেশ যাইতায়? জিয়া, বিদেশ যাইতাম গিয়া আমি। টেকা কানো পাইতায়? টেকা তুমি যেছাখান থাকি আনিয়া দেও, ও বাড়ির, ও যেছা থাকি গিয়া তুমি টেকা আনতায় পারবায়, আমি ইতা বুঝি না, আমি বিদেশ যাইতাম। তুমি টেকা জাগা বেচিয়া পারো, আর সুদ করি পারো, যেছা করলে আনো। আমি বিদেশ যাইতাম, গিয়া না ইতা ভাঙ্গি ফালাই। ইতাত রইতাম না। হুনো, আমার কথা হুনো। তুমি বিদেশ যাইতায়? জি, আমি বিদেশ যাইতাম গিয়া। বিদেশ যাওয়া তো জরুরি। এক কাম করো, কথা কিছু কাম কাজ করো। না, আমি আর কাম করতাম না, আমি কামও করতাম না, কামও করতাম না। সুজা মাত, আমি যাইতাম গিয়া। পাকার ঘর দরজা বানানি বাদে আমি বাড়িত আইমু, এরই বাজুত আইতাম। আচ্ছা, আমার কথা হুনো। বিদেশ যাইতে অইলে তো টেকার দরকার। কিছু তো আমি জমাইয়া থইছি। জি। আছে কিছু। আর আরো কিছু ঋণ করা লাগবো। ঋণ করতে অইলে এই গাঁওত কেউ গরিবরে কেউ টেকা কর্জ দেয় না, বুঝছো নি? গরিবরে কেউ টেকা দেয় না। গিয়া আনতে অইবো সুদে টেকা। এখন সুদে আনলে কতগু বাড়িবো বুঝ পাইতরায় নি। তুমি যুদি যাও গিয়া সুদর টেকা লইয়া, আর বাবারে যুদি ইগুন জলদি জলদি বেটা টেকা না দেও, আর তুমি থাকো তুমার বিলাসিতার উপরে, তে বাবার যেখান আছে অখান যাইবোগি নিবোগি সুদর উপরে বেটা লইয়া যাইবো গিয়া। অউ হকলখান বুঝো। এখন তুমি যুদি আমারে কইয়া দেও, যাইতাম, গিয়া সুদর টেকা আনতাম। জি। তে আমি যাইমু, গিয়া আমি আনমু। ঋণও তুমি মারতায়, ইতা সবউ তুমার। আর যুদি মারো না, সব যাইবো। কারণ এর খাসলত জানা আছে, সারা দেশর মানষে এই সুদুরিরে চিনইন। আমি তুমারে শরম দেওয়াইতাম না, আমি বিদেশ যাইমু রে বাবা জান। হ্যাঁ। গিয়া রুজি রোজগার করমু, সুদর ঋণ আনো, সুদ করি আনো আর ঋণ করি আনো, মাসে মাসে টেকাটা দিমু, তার ঋণ মারবা। হ্যাঁ। আর তুমারও তো মনো অয় না নি রে বা, একবার পাকার ঘরো ফুতিবা। সারা জীবন কিতা অনো আমি আর কদিন বাঁচমু? তুমি শান্তিভাবে থাকো, আর আমি এবলা যাইয়ার টেকার খবরে। গিয়া বেটার লাগাল পাই, আগে পাইয়া দেখি। জি, আচ্ছা, যাও। যেতা করি করমু। আল্লাহু আকবার। আমার এখানো ফাঁসার দেউতা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কই ছুটিলা চাচা? চাচা, বড় বিপদো পড়ছি আমি। ওই যে আমার এগু ফান্ডা। আচ্ছা, আচ্ছা। ফান্ডায় ঘুরায় আর খায়। আচ্ছা। কাম কাজ রে বাবা, কুন্তা নাই, আমার তো আর অবস্থা দেখরায়। আইজ 2-3 দিন তনে ঘর দুয়ার ভাঙ্গিলার নাচিয়া ফালাইয়া গাঁওর সারা পুয়াইন গেছইন গি বিদেশ। তারে আমি বিদেশ পাঠাইতাম। আচ্ছা, আচ্ছা। বাবা রে, আমার অবস্থা আছে নি, আমি বিদেশ তারে কিলান পাঠাইতাম। আচ্ছা, আচ্ছা। ও মরিয়াঞ্জি করিয়া থুড়া জমাইয়া থইছলাম, আপদ বিপদে কাম আইবো। এবলা হিসাব লাগাইয়া দেখলাম চাচা, ই টেকায় তো অইতো নায়। কই দেখি, গাঁওত টিয়া পয়সা আলা তো বউত আছইন, দুই চাইর জনর গেছে যাই, আচ্ছা, থুড়া থুড়ি যুদি কিছু আনতাম পারি, কেউ ঋণ টিন দেয়, তে রে বাবা ব্যবস্থা করতাম পারি, এছাড়া তো আর কুনু পথ নাই। আর থুড়া জাগা আছে, ইখান বেচি তাইলে রে বাবা, আর ছাড়া আমার বারো জাগা নাই। তে আমি একটা কই আপনারে, হ্যাঁ। দেখুন, 1200 টেকার ধান্দাত ইতা মানষে এখন ঋণ দিতও নায়। হ্যাঁ। এক কাম করো আপনে, ওই যে ও বাড়ি মুড়ুল সুদুড়ি নানি, তার গেছে যাওগি, গিয়া দেখো তার লগে মাতি আপনারে টেকা দিলাইবো সুদে। এ কিন্তু টেকা সুদে দেয় মানষরে। কিন্তু আরেকটা কথা, টাইম মতো না দিলে বউত বেতালে আছইন সুদুড়ি। এ যদি আপনারে 2 লাখ টেকা দেয়, মানে ওলা হিসাব ফুরাইয়া দিবো, 2 লাখ টেকা তার ওলা অইতো পারে 50 হাজারও চাইবো লাভ, অথবা 1 লাখও লাভ চাইবো। টাইম মতো নিয়া যদি টেকা দিলাইতায় পারো, হে তুমারে টেকা দিবো। যাইতায় পারো তার বাড়ি আপনে। এখন যেন যাইতাম বেটা। জি অয়। তে লেখাপড়া কুনতা লাগবো নি? লেখাপড়া এমনে তার পিএস একজন আছে, আর তার সুদুড়ি যে মুড়ল, হ্যাঁ। মুড়ল থাকি তার পিএস ওগু অইলো বেশি হিসাব কিতাব করে। আনাইলে তা মুড়লে ফাউরিল নে। ইগো মরিব, মরিব। মরিব, মরিব, মরিব। ও তা কিতা কইন? মরিব রাখিলিছে। মরিব রাখিলিছে বেটা। তে আর যাওগি তুমি, না কিতা? তে আচ্ছা চাচা, আমি যাইয়ার। ওই। দোয়া করিও আমার লাগি, দেখি আমার, ওই। আমার এনে আল্লাহ, আল্লাহ, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। বেইল অই গেছে বে। পড়াশোনাও শেষ করি নিলাম, বিল্টু ইগো দেখি খবর পাই না। বিল্টু কানো রে? হায় রে, হায়। বিল্টু রে। আরে খালি ঘুষ খাইতা আর সুদ খাইতে খাইতে ও বিল্টু। আবার সাবসা বাটাইছে, বেছন বাছন খুনচা দেখ দা। হায় রে, হায়। স্যার, এই, কিতা? এই, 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 sorry, অনব। Sorry, sorry, sorry. অনব। ভুল অই গেছে গিয়া। তুই না আমার পিএস। মশায় খাইয়া আমারে অস্থির বানাইলাইছে, এর লাগি কইলাম আপনার খাতাত বইলে কিছু আরাম পাইব, এর লাগি। কউক্কা আপনার দরকার কিতা? আইজকু কার কার তাগদা তুলা? আইজকু আইবা। দুই তিনজন মনে কয় আইবা, দুই তিনজন আর আইবা তো কত মানুষ আইবা। আইজকু টেকা তুলা কার কার? অখান কও তো, আইজকুর তারিখ। ও, আইজকুর তারিখ। 19 তারিখ তাই। ও, সতাই। সতাই বি আইবা আর ও, সতাই, এর বাদে অইলো গিয়া শিবালয়। ও, তাইন আইবা। ও, এর বাদে অইলো গিয়া আফিয়া। ও, তাইনও আইবা, সমস্যা নাই। ইতার তো টেকা আইজকু লইতে অইবো। আইজকু টেকা লইতে অইবো, নাইলে তো বেটা। অত টেকা বাসরে দি তোরে আমি মাসে বেতন দেইনি, তোরে আমি মাসে বেতন দেইনি, কে কোন দিন টেকা দিত? আর টেকা তো মানষে নেইন গিয়া। মাঝে মাঝে আমি চকুর মাঝে চশমা লাগাই না, আর চোখেও দেখতে পারি না, লেকিন হিসাব ঠিক থাকে না। বুঝছেন আমি কিতা কইছি? আচ্ছা, ঠিক আছে, এক কাজ কর। এই, বইতে কেন তো? এই রে। অন তো খাতা তো, খাতা তো ইয়া। ও ইয়া কর। আইজকু অইলো গিয়া, ও কিন্তু দাগ দে, আইজকু 50 হাজার, 50 হাজার, না নি, 1 লাখ। আর হগুর অইলো 20 হাজার, না নি, 1 লাখ 20। ওই 1 লাখ 20 কিন্তু তুলতে অইবো। ও, চল। তুলছি, চল। সেটা হিসাবের মাঝে তুলি লিস। চল। সেটা তুলি লিস। আও, বাবা, এদি যাই, সেই। ওই, স্যার। ও তো দেখি, খরামত নিয়া আইতরা। জি অয়। খরামত ভাই সাহেব, ওটা কয় কিতা দরকারি আইবা? দরকারে, দরকারে। আমার গেছে দরকার ছাড়া কেউ আইবো নি? কেউ আইবো নি? দরকারি আইবা, সবু দরকারি আইবা, কেউ আড্ডা দরকার। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওয়ালাইকুম সালাম। বালা আছো নি চাচা? জি অয়, জি অয়। কি দরকারে দেখি আমার গরিবর সালামিত আইছো? তোমার ইনো আর কোন দরকারে তো আইতাম, আর সারা বুঝ আইতায় বড় বিপদো আমি। বুঝছো নি? আমার গেছে বিপদ ছাড়া কেউ আইন নি, আমি তো অইলাম বিপদর বাক্স। ও কারণেউ আইছি। আমারে গিয়ে আর বিজালা করিয়া রাখের না। কেনে বিজালা, কিতার লাগি? অত যন্ত্রণা কেনে বুড়া বয়সো? তোমার পুয়া নি। আমার পিএস, আমার স্যার, আমার হকলতা আস্তে আস্তে তারেও সমঝাইয়া দিব। খাতার মাঝে খালি ও সারা আমার খাতা সারা তারে সমঝাইয়া দিলাইছি। তোমার লাখান বানাইলাইতরায় নি। আয় রে, চুরে চুর বানায়, আলিমে আলিম বানায়। তে তো তুমি মরার বাদেও আমরার ভরসা থাকবো। ভরসা, ভরসা আছে, ভরসা আছে। খুঁটি আমি আছি, খুঁটি আছি। খুঁটি বানাইয়া তুই গিয়া যাইয়া। আচ্ছা, আচ্ছা। এখন কিতা দরকার আপনার? বাড়ি বাই যাইতা, না ঘরে দি যাইতা, আইও। আইওকা, আইওকা, আইওকা। আইওকা। যাই, পুরা দরকার আছে। সামনে উয়াই। আউকা, আউকা। বউকা। বইতাম নি। ও, বউকা, বউকা, বউকা। আচ্ছা। বউকা। বইলাম। বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। আলাইকুম, আলাইকুম। আপনারা ভালা আছেন? ওই, ওই, আপনি বাজার থাকি ফালাই আইলা, কোন বাই দিয়া? ও। চাচা জি, কিতা বা? কিতা দরকার না কিতা? দরকার। ও দরকারেউ আইছি রে বা, মাজন বেটা। আমারে যে লইছে উথাল, সারা গাঁওর ফুয়াইন গেছে। ও আল্লাহ বা, উথাল কিলা বা? হেও বিদেশ যাইতো গিয়া। ও, বিদেশ যাইতা, বিদেশ, বিদেশ যাইতে অইলে তো এবলা টেকা পয়সার দরকার। এবলা টেকা কিছু আমার আছে, আর কিছু লাগি বেড়া লাগি গেছে। এখন টেকা 1-2 লাখ আমারে দেও, বুঝছো নি? ইতা লাভ অউক আমার, ইতা থুড়া থুড়া দিব রে বা, আমি তো এলাকার মানুষ চিন্দাই। ইতা মানষরে যেলান বেশি দিতরা, ইতাই বেশি আমি দিতাম পারতাম নায়। সারা যে টেকা দিতায়, খালি সারাই দিতায়, সারাই নিতায়। বাদে এগু দিতায় পারবায় রে বাবা। জাগা জমিন কত খায়? আর জাগা জমিন দি কিতা করতায়? আমার ফুয়া তো বিদেশ যাইবো গিয়া। রুজি করি দিব, আমি মাসে মাসে দিমু, মাসে মাসে দিমু। হুনো, ইতা আমার চুরি দাউরির পয়সা নায়, ইতা আমার হালাল পয়সা। ইতা আমার রক্ত ঘাম ফালাইল পয়সা, পয়সা দি লাভ নি আর। দেখে ওরা চুরি করি আনছি না। এখন তুমি আমারে লাভ টাভ কিতা দিবা? আমার পিএস আছে 1 লাখ, মাসো অইলো গিয়া 50 হাজার। 1 লাখ, এক মাসে 50 হাজার? ইটা আমার হালাল পয়সা। ও চাচা, হুনো রে বা। ইটা আমার হালাল পয়সা। আচ্ছা, বুঝছি তো। হালাল তো আর বুঝি আর। এখন আমারে থুড়া মায়া করো, হকলর হিসাব তো মোর লগে করিয়া হতে বা ফার হুনো রে বাজান, মায়া করা যাইতো নায়, পয়সা নিতায় নি, লাভ যেতায়, ওটা দিতায় পারবায় নি, ভালা করি বুঝছো। আমার ও তো টেকা দি খাতাও তো লইতুই, ও যে খাতাও তো, ইটা অইলে ব্যবসার পয়সা। হালাল ব্যবসার পয়সা। এখন হুনো রে বা। নমাজর টাইম অইয়া রইছে, বাতিল। এক কাজ করো। ও আমার হিসাব, ইটা আমার ইটা হালাল পয়সা। ইটা এই চুরি চুট্টামির পয়সা নায়। বহুত কষ্ট করি তিলে তিলে, তিলে তিলে ব্যবসা করি। খুব কষ্টর পয়সা। বুঝছো নি? অর্থ ইন্ডাস্ট্রির একজন সদস্য আমি। টেকা দি টেকার ব্যবসা, মানষর কাপড়র ব্যবসা, কাপড়র ইন্ডাস্ট্রি। আমার এগুলো লগে অর্থ ইন্ডাস্ট্রি। বুঝছো নি? আপনার ফুয়ারে যখন বিদেশ ফুয়ারে বিদেশে সময় নিবা, ও তো হে পয়সা তো তোমার, আমারে তো আর দিত না। তে আর আমি আমার ব্যবসাত লস কিতা লাগি করতাম? তুমি চাও নি তোমার ভাই লস করিয়া পথে পথে মরতা? এখন এক কাম অইলে কও, আমার আরো বহুত জাগাত তাগদা আছে। মায়া করো রে বা, থুড়া কমাইয়া চাচাই দিমু। কিতা রে পিএস দেখছাইন, কোনো আইনর ফাঁকেদি কিচ্ছু করা যায় না। স্যার, আপনারে কই। স্যার, এই যে জাগার বাতিরা খোমারির খুঁটো লাইন দেয়, খোমারির লাইন দেয়। থুড়া মায়া করো, আমার বাড়ি খাইয়া রে বা। আমার কথা কইলা বুঝো তি। আমি ও দেখো জিকির করিয়া। বুঝছো নি? এবাদতি করিয়া, তারে আমি রাখছিও কিতা লাগি জানো? ও ভাই আমি জিকির করমু। হে মাত কথা মাতিবো, ওটা ওবায়দি খাবার আইবো আমার। হিসাব কিতাব করার লাগি আবার টাকা। সারা মাত কথা আমার হে, আইনর ফাঁক ফুক ইটা সারা হে জানে। আমি আমার বইয়া জিকির করিয়া, এবাদতি করিয়া। হায় রে হায়। তো রাজি আছো নি অইলে কও, টাইম নাই আমার। আর দেখিলাও, আর দেও আমারে দেও রে বা। লেখো রে বা, খরামত আলী লেখো। লেখো, 2 লাখ। ও দিলাইবা তো 2 মাসর ভিতরে। 2 মাসর ভিতরে দেই আর 3 মাসর ভিতরে দেই, তোমার তো মাসে মাসে যেগুন লাভ আইবো, ওগুন আমি দিমু। খালি আমারে দেখলায়, ব্যাংকো গিয়া তুমি তাইন তুলো, ইতা দেখো না। তোমার আমারও পাঞ্জাবি দেখো, আগেও সুদর পয়সা দি তুলে। খালি আমার গেছে আইয়ালে তোমার তো সারা বিপদ বাড়ি যায়। ইতা দেখো না নি? ওরে বা। বহুত সময় ধরি আমার জিকির বন্ধ করি আছি। বহুত সময় ধরি আমার জিকির বন্ধ করাইছো তুমি। আর এবলা যাই দিয়া। আর কোন সময় আইয়া নিতাম? ও বিয়ালে আমার বিলটা তোমার বাড়িত গিয়া পৌঁছাইয়া দিব। হুনউক্কা বাবুজি, হুনউক্কা, আমি তো টেনশন করি না, নো টেনশন। এখন ফ্রি ভাবে ডাকর মাঝে তেল লাগাইয়া ঘুমাও। আমি বিকাল 3টার মাঝে আপনার বাড়ির টেকা লইয়া ফুটত দিয়ে যাইব, বুঝছো? এবার লাগি খালি রংসে ফুটা রাখবায় আর দুধ চা কাপ তিনটা রাখবায়, বুঝছো? বুঝছেন নি? হ্যাঁ। ওর আপনি যা কয় কি, আমরা নমাজও যাইতাম, সময় যায় আর কি, বুঝছেন? আচ্ছা। লগে গাওয়া রাখিও, গাওয়া, খেজুর দুইটা রাখিও। রাখিও। আচ্ছা, যাই হোক। আলাইকুম। যাও। আলাইকুম সালাম। এর মাঝে কয় নমাজও পড়ে, তসবিও রাখে, সুদও খায়, আবার কয় জিকিরও করে। শয়তানে বেড়ি লাইছে, ইগুর মউত ছিলাম যে নিবো আল্লাহ জানে। আয়, চল। আয়, চল। বেটার এখন বিয়ালে দিবে। বিয়ালে দিবে, আর এখন তাগদা তুলাত যাই, নমাজরও টাইম অই যার। জি। আইজো জুম্মাবার। জি, আপনার আরেক খান কথা কই, ওই যে আপনি সুদও খাইরা, ঘুষও খাইরা, গরিব মানুষ সারা ঘুষ হাতাইয়া, আপনার নমাজ তো আল্লাহ দরবারে কবুল অইব। ইগু বিজনেস, বিজনেস। আর এর লাগি তো লগে আগুইনা মারিয়া। এক্সট্রা মেইনর লগে আরো এক্সট্রা উল্টা স্ক্রুড্রাইভার মারিয়া। কইবরের মাঝে খালি আগুন জ্বলি। আপনার লগে থাকি আমিও গুনাহগার। আল্লাহ, আমারে তুমি মাফ করি দিও। স্যারর বেতন খালি আমারে চোখে তোমার দেখবার নাই নি। দুনিয়াত ঘর বানাইতেও সুদ লাগে, কাপড় কোম্পানিতেও সুদ ছাড়া, সুদ ছাড়া দুনিয়াত আর কিচ্ছু আছে নি? খালি আমার কমফুট কিবায় হামাই যাও কেনে? সরি, সরি। আসলে বেতন দিয়ার তোমারে, আও।